제 말을 들으셨어야죠. 경고했었잖아요, 제가. 기억 안 나세요? 제가 원하는 건 딱 한 가지입니다. 차 교수님이 아무것도 하지 않는 거, 아무것도 하지 마세요. 의사가 아무것도 하지 않으면 환자한테 두 가지 일이 일어납니다. 죽도록 고통을 받거나 고통받다가 죽거나. 그래서 오늘도 유리의 환자 살인 미수에 관한 것입니다. 진술을 거부할 권리가 있고 그 권리를 포기하고 행한 진술은 유죄의 증거가 될 수도 있습니다. 시작하기 전에 하고 싶은 말이라도. 없습니다. 전 있습니다. 하나 궁금한 게. 오늘 오후 12시경부터 사건 발생 추정 시간 전까지 약 4시간 넘게 자리를 비우셨던데. 병가였습니다. 어디 아프십니까? 대답하고 싶지 않습니다. 아프시군요. 유감이네요. 걱정할 만큼은 아닙니다. 유감이지만. 아무튼 사건 발생 직전까지 자리를 비운 건 맞다. 이 말씀이시죠? 예, 맞습니다. 3년 전 그날이 떠오르네요. 처음으로 차 교수님과 마주 앉았던 그날. 그때랑 달라진 게 있다면 오늘은 교수님의 팀원들 또한 참고인으로 조사를 받는다는 거죠. 예, 전염이 이렇게 무섭습니다. 강시 형, 만약 내 신변에 문제가 생긴다면 네가 제일 먼저 알게 될 거야. 내가 가장 먼저 알릴 사람이 너니까. 약속할게. 걱정 마세요, 교수님. 어떻게 할 생각이에요? 환자 호흡기를 끈 게 차 교수님이라고 생각하냐 아니냐. 경찰이 와서 물어보면